빠른 달리기, 다수의 훈련 경험에 장난기까지 겸비한 동백이. 처음엔 이리저리 끌려다니기 바빴지만 발라드 군가에 마음을 열며 어느새 손짐은 쿨하게 내주는 전우가 된 케이윌 이병과 동백이. 옳지. 오빠랑 한 번만 하자. 어? 안 다치게 잘할게. 어떻게 됩니까? 뛰러. 할 수 있습니다. 오우. 동백 옳지. 무기가 안 좋더라고. 오우. 우후. 네, 내려오는 것도 문제, 계단 올라가는 게 문제구나 이거. 동백아 옳지. 우와. 원래 옳지. 강아지들은 옳지. 높은 곳을 싫어한답니다. 옳지 옳지 잘한다 옳지 계속 칭찬을 해야 스트레스를 좀 덜 받는다고 해서 확실히 혼자 있는 것보다는 더 긴장이 많이 됐습니다. 다 왔다 동백아. 아 장난 아닙니다. 동백아 옳지. 아. 동백아 옳지. 잘 못 들었습니다. 명백 조심히 데리고 오라고. 알겠습니다. 동백이만 내리고 동백아 오빠 미치! 가자! 한강! 이병 케이윌 한강! 조금만 참아, 조금만 참아. 동백! 동백! 조금만 참아. 옳지. 야, 신나. 동백아. 어유. 옳지. 조금만 참아. 조금만 참아. 동백아. 저는 아직 아무 처음 친 거 기원은 없습니까? 동백아 잘했어. 옳지 잘했어. 동백이가 파트너고 뭐 얘기를 하고 친해지고 제가 하는 얘기를 듣고 하는 게 너무 저는 감격스럽고 감동스러웠어요. 두려움을 떨치고 서로에 대한 믿음으로 레펠에 성공한 케이윌 이병과 동백이. 자랑스럽습니다.